제보를 전해드립니다. 주저비 풍년 시그니처가 주인공들의 서프라이즈 등장이었거든요. 근데 이게 망했어요, 여러분들. 네, 망했어요. 선배님들이 출연 소식을 동네방네 소문을 내셨다고. 누가 그랬을까요? 죄송합니다. 네. 일단 저도 했고요. 예. 몰랐어요 저는. 몰랐어요 저는. 동훈 씨가 범인이에요? 두준이 형이 이제 기름을 이제 장작을 쌌죠. 장작이었고 제가 장작을 쌌고 제가 동훈 좀 씨가 불을 이제 붙였습니다. 영상 통화로 하는 이제 사인회를 진행하는 도중에 주접이 풍년 나가신다는 거예요. 그래서 저도 몰랐어요. 저는 이게 비밀로 진행하는지. 그래가지고 그럼 다음 주에 보겠네요. 장작을 쌌죠. 네, 제가. 장작을 쌓고. 자, 그리고 동훈 씨는 저도 이제 똑같이 영상 팬 사인회를 하고 있었어요. 영상 팬사인회가 문제네요. 이게 일단 팬분이 네, 수요일 날 네. 뭐 하세요? 그래서 제가 핸드폰을 보면서 스케줄까지 확인을 하셨어요? 얘가 범인이네요. 철두철미하게. 아니 스케줄을 보면서 네. 주접이 풍년 있는데요? 라고 이제 근데 이 네. 얘기를 하게 된 이유가 네. 두준 씨가 이제 그렇게 얘기를 했다라는 사실을 듣고 이거 괜찮나 보다. 네. 이미 뭐 다들 아시겠구나라고 몰랐어요. 생각을 해서 말해도 나 된댔어. 주접이 풍년 없네. 아니 동훈 씨 이 정도면 확성기예요. 예. 오늘 오는 줄 알고 계셨던 분 손 한번 들어보세요. 다 알았죠. 알고 계셨네. 역시. 야, 근데 여러분들 연기 잘하시네요. 방송쟁이 다 됐다. 다음 오세요. 또 출연할 스타분들은 영상 팬싸를 좀 안 하셔야 될 것 같아요. 중요하죠. 그게 중요하죠. 저는 꼭 드리고 싶은 예. 말씀은 네. 대한민국을 밝히고 계시는 많은 스타분들 계시잖아요. 주접이 풍년 꼭 나오세요. 주접이 풍년 꼭 나오세요. 그래요? 아 정말로 네. 맞아요. 정말 와 저는 이런 행복감을 너무 오랜만에 느껴서 정말 빼고 나오죠. 꼭 나오셨으면 좋겠습니다. 그래요.